เสียงธรรมแสงอรุณ ดำเนินรายการโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋าฟังรายก๋าน จุผู้จุต๋นจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดากาหนุ่มน้อยจายญิงตังหลาย ตี้ฟังรายก๋านนี้อยู่ยังบ้านยังจอง ยังไฮ่ยังนา ยังกาดยังลี ต๋ามตี้ต้านตังหลายจะเปิดเครื่องวิทยุฮับฟัง ปะกั๋นวันนี้วันศุกร์ตี้ 26 เมษายน เดือน 7 เหนือแฮม 3 ค่ำ ก็จะได้เตสน์เตสนาธรรม ในเรื่องก่ำก๋าดำ ผูกถ้วนนึ่ง ฮ้องถ้วนสอง หื้อเฮาต้านตังหลายได้ยินได้ฟัง ตะวันนั้นนี้ได้เตสน์เตสนามาเถิงตี้เจ้าพญามาล่ำเปิงกับกาละกะเสนา อันเป๋นป้อเจ้า ป้อเก๊า ป้อเจ้าแห่งต๋น บอกอาก๋านตังมวล ว่าเสนาเก๊าหันถูกแม่น กับลูกแก้วก็บ่กึ๊ดยากสันใด ก็จะหุ้มห่อฮักษาผ่อกอย ดูยังบ้านเมือง ก้อยกั๋นจ้วยกั๋นพิจารณาไป มาเถิงหั้นก็จบฮ้องตี้นึ่งในผูกตี้นึ่ง วันนี้จะมาเตสน์เตสนาในฮ้องตี้สอง ผูกตี้นึ่ง ฮ้องตี้สอง หื้อเฮาต้านตังหลายได้ยินได้ฟังกั๋นสืบไปแถม ก็เวลาต่อจากนี้ไปก็ขอเมตต๋าต้านตังหลายได้สดับฮับฟังพระธรรมเตสนาในเรื่องก่ำก๋าดำ ผูกตี้นึ่ง ฮ้องตี้สอง ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ในกาละยามนั้น ส่วนอันว่ากาละกะเสนาผู้ปาราจัย บาปมักขนาบหิงสา แก่นางราชเตวีผู้เก๊า กิจก็ทะลิแต่งเล่ายังยาพิษ ห่อหื้อมิดโดยผ้าดีแล้ว เอาใส่หม้อน้ำบุญมีพญา เอา ตี้แต๊เล่ากาละกะเสนาก็น้อมไหว้สาพระบาท โดยเตวาเตวะข้าแด่มหาราชเมืองมูลนา บัดนี้นางเตวีงูนเงื่อนเก๊า กึ๊ดบ่จอบประกอบโดยทุจริตกรรม เตียนย่อมเอายาพิษมาใส่ในหม้อน้ำ อันมหาราชเจ้าจักบริโภค ยังบ่เต้าแต่นั้น ดังผู้ข้าใส่ใจ๋ดูนี้เล่า กับพระแห่งนางเตวีเก๊านั้นเล่า ก็บ่ใจ้ลูกแห่งพระองค์คำ เหตุฉันใดแลว่าอั้นนะ ดังผู้ข้าได้ยินมาในเวลาค่ำคืนมา พระปิ่นแก้วขึ้นสู่หอใจ๋ นางก็ลักลงไปสู่หายังพวกจ๋าม้าทุกคืนบ่ขาดจะแลตังสู่ตั๋ว ส่วนอันว่า อาจิกราชะเจ้าอันกำเศร้าบาปหนา หากมาครอบงำหัวใจ๋ มืดมัวไปบ่แจ้ง กรรมวิบากก็มาแทงขับจ๋ำ หื้อกระตำกรรมหยาบมาขนาบหน่อโพธิญาณ กรรมปานตอบสาย หื้อเกลียดร้ายนักหนา จึ่งปงอาชญากับอำมาตย์ว่า สูจุ่งขับนางกาลกิณี หื้อหนีจากปราสาทแห่งต๊าวราชกูปาน จุ่งเอามันไปป่อยป่า หื้อสัตว์ร้ายล่าเอากิ๋น ว่าอั้น เมื่อนั้นนางจันตะเตวีก็มีกำต่ำก้อย ตุ๊กข์เศร้าซอยใจ๋ต๋น อาทะวนร่ำไห้ นางหน่อไท้ตี้อกต๋นแล่นไปมาบนพังกาปราสาท จักใจ๋จะขาดเมื่อมอน ส่วนองค์บวรธิราชซ้ำกล่าวสิหนาฏกำจ๋าว่า ดูกราอำมาตย์เหย ขับมันไปเวยๆ อย่าจ๊า ส่วนองค์หน่อราชเตวี ถ้าลงโศกีมาดไหม้ นางหน่อไท้บ่จ่างเยียะสันใด ก็ลวดไปต๋ามวิบาก นางก็หากเก็บขัวเต้า ขนเอาไปแต่ได้ ร้องร่ำไห้จากหอ โดยจิตใจ๋เหี่ยวม่าน ใจ๋หย่อนยาน คิงคาใจ๊ยิงติดต๋ามไล่ตอน นางใจ๋เร่าร้อนดั่งไฟลน กันเอาต๋นออกจากเวียงแล้ว นางหน่อแก้วก็เต้าเตียวไปผู้เดียว เตียวไปโดยบาดย่าง บ่จ้างปากตานสันใด ยินลำบากใจ๋บ่ใจ้น้อย เมื่อก่อนนางนาฏน้อย มีหมู่เสนาอยู่เป๋นปริวาร บัดนี้นางนงคานธิราชมาพลัดพรากศรีวิกาย เหตุแม่นายหาตี้เปิ้งบ่ได้ ร้องร่ำไห้เตียวไปแลนา ส่วนปาตาตี๋นตังสองก็มาปองเจ็บปวดร้อนไหม้ ดั่งไฟไต้แลเอามาลน ตุ๊กข์เววนปั่นกว้าง แม่พระเจ้าจ้างเตียวจอม หัวอกคอนแตกเต้น ตุ๊กข์หนีบเก๊นมโนใน นางก็มาลำเปิงไปว่า อโห วะตะ ทุกขัง เป๋นตุ๊กข์แต๊แลเน่อเจ้าข้า เฮาบ่ได้กระทำกรรมหยาบจ๊าสักอัน วิบากกรรมภายหลังมาตัน จักจ่องมาน้าวหนองหัวใจ๋ หื้อกาลกะเสนาได้จากกำสูนส่อ กำว่า ว่ากำร้ายต่อต๋นราจา ขับต๋นลาหื้อเจียรจาก หื้อตุ๊กข์ยากหิวแล้งนี้จา อโห วะตะ โอยหนอ ตั๋วเฮานี้บ่มีเปื้อน เข้าสู่เถื่อนดงไพร สันใดเกิดลูกเต้าแล้ว นางหน่อเนาจันตะเตวี ก็เตียวไปสู่ดงดิน ไปรอดไปยั้งจอดในสวนไฮ่ แห่งอัยกาใหญ่ปู่ย่าเฒ่า สองผัวเมียกับนางโซเซ ไปรอดหั้น นางหน่อจันก็ขอจอดยั้งเฮือน ส่วนว่าข้าสองผัวเมียปู่ย่า หันนางเตวีกว่ามาเถิง ก็ล่ำเปิงดูเจื้อใจ๋ หันนางหน่อไท้ตะลงตุ๊กข์ยาก ข้าตังสองหากขุนนา มีน้ำต๋าถั่งย้อย จาอ่อนอ้อยเล้าโลมนาง แล้วยกแม่นางเมือตั้งไว้เป๋นลูกไท้ บ่สังกาอยู่บำรุงฮักษา จ้วยก๊ำบ่หื้อลำบากสันใด ยามเมื่อนางจอมใจ๋เจ้าแม่อยู่กับแก่เฒ่าสอง 10 เดือนป่องมาไขว้ จิ่งผาสูติได้บุตตา มีรูปร่างกัณหาอันดำ เนื้อหนังก่ำเหมือนหมี ส่วนว่าสองปู่ย่ามีใจ๋ดีใฝ่เอื้อ ฮักหน่อเจื้อกุมาร คือโพธิญาณพระเจ้า บ่หื้อโศกเศร้าหมองใจ๋ บ่หื้อตุ๊กข์อันใดสังสักสิ่ง ส่วนพระกิ่งแก้วโมลี บ่มีภัยยะใดมาต้องเจ้า ถ้าหลาบอายุเข้า 16 ปี๋ ก็มีวันนั้นแลนา ตะตากิละดังจักฮู้มานี้ ก๋รรมเก่ากี้เดิมมาแต่อเนกจาติปางก่อน บ่ได้ผ่อนเสียสูญ มาตอบองค์วิทูลต๋นเจ้า กรรมอันนั้นแลแผ่เข้าไปหัวใจ๋ แห่งเสนานายผู้เฒ่า ผู้เป๋นเก๊ากับนางลูกเต้าสิงคราช ในกาละนั้นนา เขาตังสองป้อลูกจะถ้วนถูกกับกั๋น มีจิตใจ๋ผันตางบาปนั้นจะแลนา จึ่งมากึ๊ดหนาปองขนาบขับจ๋ำ เขาได้ยินกำลูกกล่าวว่านางหน่อ ท้าวจันทะเตวีได้ลูกปุตตา มีรูปกัญญาอันผางร้าย ก็ปากั๋นยิ้มย้อยใค่หัว เสียงปอนัวเห่อทู แล้วเอาไปอู้ฟู่ทูลสา กับพญาต๋นนะเจ้า ต๋นเจ้าป้อส่วนหน่อไท้บุญเรือง มีกำเคืองหมาดไหม้แก่ลูกไท้ และยิ่งใค่ว่าจาตานถอยว่า อี่คนถอยกาลกิณี กูขับหนีไปแล้วจากเมืองแก้วปาลา ป้อยว่ามาได้ยินกำร้ายแถมเล่า หื้อสูเจ้าตังสองจุ่งรีบเอาสองขาแม่ลูก หื้อผูกมัดใส่แปไป แล้วเอามันไปไหลล่องน้ำตี้ฝั่งก้ำกงกา เร็วรีบว่าอั้น เมื่อนั้นกาลกะเสนาก็รีบอาจญา ฮับเอาอาจญาแห่งพระราชา ไปสู่เกหาเฮือนปู่ย่าเฒ่า แล้วก็จ๋าเล่ากับนางจันทะเตวีว่า ดูกรา อีกาลกิณี ชอบสู่กับจ๋าญาดีหลี จากองค์บุญมีเป๋นเจ้าลูกมึง จิ่งเศร้าเหมือนกา เหตุว่ามึงตัณหาอันมาก ต๋าวันกาพรากจากมาแผว ก็แอ่วลงไปสู่เลนเป๋นจู้กับจ๋าญา บัดนี้พญาเจ้าฟ้าหื้อข้ามาเอามึงสองแม่ลูก ใส่โซ่ผูกลงไป ใส่แปไหลแม่น้ำกงกา ว่าอั้น เมื่อนั้นนางจันทะเตวี โตมนัสมีต่ำก้อยหมองใจ๋ ก็จิ่งร่ำไรร้องไห้กับลูกแก่นไท้แห่งต๋น โดยปริยายหลายประก๋าน ส่วนอันว่ากาลกะเสนา กับปริวารมวลมาก ก็ปากั๋นจักลากแขนนางเตวีเจ้ากับหน่อเนา กำกาดำออกเฮือนปู่ย่าสองเฒ่า โดยกำร้ายว่านานา เป๋นกำจ๋าหึกหยาบก็มีแลเต ส่วนอันว่าปู่ย่าเฒ่าตังสองก็มีความมองต่ำก้อยใจ๋ใฝ่ฮอยสิเนหา ลวดมรณาต๋ายไป จึงเอาต๋นไหลไปเกิดในห้องฟ้าเลิศตาวติงสาก็มีแล โจตกะ โจตโก แม่นว่ามีผู้ใค่ฮู้ว่าย่าเฒ่าปู่ตังสองกระตำเล่ายังกรรมอันใด จึงได้ไปเกิดในสวรรค์นา สู่คืนวันในวิมานผาสาท ก็มีเทวราชกัญญาเป๋นปริวารนั้นจา ผู้จักวิสัชนากล่าวแก้หื้อฮู้ตี้แต๊เปิงกล่าวแก้ว่าดังนี้ โดยปุญญกรรมสองเฒ่า ได้ฮักษาหน่อเนาโพธิสัตว์ต๋นมีศีลาจารวัตรวิเศษ โดยผละเดชอันกระตำ จึงได้นำเอาสองเฒ่าไปเกิดเล่าบนสวรรค์นา ได้เสวยยังสัมปติอันผาเสริฐเปื้ออั้นแลนา สาปิ ส่วนอันว่านางจันตะเตวีตะลงตุ๊กขีทิ่มถูก จึงปาเอาลูกต๋น แล้วนางหน่อแก้วก็ฮ้องร่ำไห้ไปมา กับผู้ใบ้ไปกับผู้ใบ้ ใจ๋บาปอันมาขนาบลากถูไป กันว่าไปลอดแม่น้ำ ราธนาฮ้องไห้เววน กัดอกต๋นสะอื้นใจ๋ตีบตื้นตันเพ็ง ตั๋วตังคิงสลาบ น้ำต๋าอาบยัวปัง บ่ได้ยินสังสักหน่อย บ่มีใผอินดูนางนาฏน้อยเตวี กำเวรมีมาไขว้ เปิ้นขับไล่จากผังตอง ตุ๊กถมทองแถมเล่าแสน ตบเต้าเวทนากำปามาจักจ่อง หื้อได้ไปต๋ามจ้องแปไหล ตกวังใสน้ำถังเจ้าก็มา กัดกั้งหัวอกตก หัวใจ๋ฟองน้ำไหลแตกเต้น ตี้ฟองนะนองนั้นเนือก เป๋นปุ้มเปื้อกล้นฝั่ง กระตำหื้อสองแม่ลูกฟองน้ำถูกปัดพากั๋นไปคนละตี้ละตาง ก็มีวันนั้นแล ตะมะถังปะกาเสนโต อาหะสัตถา อาหะสัตถา อันว่าสัพพัญญู พระเป๋นปิ่นเกล้าแก่โลกโลกา จักไขอัตตนิตานมา หื้อแจ้งพระจิ่งแสงเตสนาเป๋นคาถาว่า ตะตาเตวะราชา กัมมะวิปาโก ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ต๋นตะลงศีลใสวิโรจน์ จุ่งตังโสต โสตาฟัง เมื่อหนอพุทธังกุณเอกอ้าง ได้พรากข้างแม่มารดา เปื้อวิบากหนามารอด จักจุงจอดตกก๋างฟอง เจ้าตังสองได้พรากนา เปียวน้ำกาที่แปรปังแตกยะยังเป๋นสองเสียง หักเหี่ยงเสียงเป๋นสองปาย สองพระบุญภายแม่ลูก ตุ๊กทวนถูกหล่อต๋าย มีมากมายหลายแม่ลูก น้ำทิ่มถูกแปรไปตกวังใสเลิกยิ่ง สองแม่ลูกยิ่งปาไป ส่วนองค์จอมใจ๋ผู้แม่ได้รอดป๊นแก่กงกา โลตันตาก็ฮ้องร่ำไห้ เพราะได้พรากลูกแก่นไท้เตียมใจ๋ นางนงไว้โศกต องไห้ร่ำร้องปุ้นคุณนาว่า ปุตตาเหย ลูกน้อยน้อย ตกตี้ถ้อยตางใด ยามแปรไหลแตกเต้น น้ำพัดเว้นจากกูนาง ตุ๊กข์หลายปางมากแล้ว เมื่อลูกแก้วอยู่ในองค์ พระจอมวงศ์ลูกเต้าตุ๊กข์โศกเศร้าหลายปาง ต๋นแม่นางก็มาร่ำไห้เซาะหาหน่อไท้ปุตตา แล้วลงงมหาต๋ามก๋องน้ำ เลาะเลียบฝั่งกำคงคา พัดไปมาปั่นกว้าง แม่เจ้าจ๊างบ่หันลูกหน่อโปธา จิ่งขึ้นมาบนฝั่ง นางก็รีบฟั่งผ่อไปมาต๋ามคงคาแม่น้ำ มากัดอกย้ำผู้ปอง ปอขนสยองจุเซ็น เหมือนดอยหนีบเก๊นแม่นางเมือง เหตุเซาะหาบุญเรืองบุตรา บ่หันตางใดนาแห่งห้องแม่นา เจ้าแม่ฮ้องปูนวอนในดงดอนป่าไม้ตี้จิ่มไกลหาดเหวหินนา ต๋ามรูดินเถื่อนถ้ำหิมแม่น้ำคงคา บ่หันบุตราลูกแก้ว ฮ้องแจ้วๆ ไปมาว่า บุตราเหยลูกแม่ ต๋ายตกแก่วังใดนี้จา ฮู้ว่ามัจฉาป๋าตั๋วกาหยาบ จักเข้ากาไปกิ๋น ต๋าดำนิลเหยแก้วเกศ แม่ยินสังเวชใจ๋ต๋น แม่จักเป๋นคนอยู่ยืนยาว อายุบ่สาวเถิงเฒ่า เพราะบ่หันหน้าลูกเต้าสายใจ๋แลนา เอวังวุตเถ ในเมื่อนางจันตะเตวีฮ้องไห้แก่ป่าไม้ก๋างเหวผา นางก็มาร่ำเปิงไปมาถี่ถ้อยว่า นางนาฏน้อยนาฏหญิงอภิวาททูลสา เงยเหงี่ยงหน้า เงยเหงี่ยงหน้าเมือบน แล้วยกประตู ขับอุ้มมือโวต๋นวอนไหว้เถิงฝูงเตปะไท้ปายบนนา ขอพระสุรินทร์ต๋นวิเศษ ตังพรหมต๋นมีเดชลือจา ขอได้คุณาพายผ่อจ้วยลูกน้อยหน่อบุตรา หื้อป๊นกงกาค่ายฟีก หื้อได้หลีกป๊นตางต๋ายแด่เต๊อะ ว่าอั้นนั้นแล สาปิกัง จันตะเตวีแม่เจ้าบ่หันลูกเต้าตี้ตางใด จึงเอาต๋นไปบ่อยู่ เอาบุญจุปายนาเป๋นไป ไหว้วอนเตปะแก่นไท้ ขอจ้วยก๊ำลูกเต้า แล้วแม่เจ้าก็เตียวเลียบฝั่งกงกา จากตี้นั้นแล้วก็เดินดันไปเถิง ยังเมืองมิถิลาปู๊นก็มีแล กันว่านางพญาไปรอดแล้ว นางหน่อแก้วก็เข้าไปยั้งจอด ในเฮือนแม่ย่าเฒ่าแก่ตี้นึ่งก็มีวันนั้นแล ตะตาโปธิสัตโต ตี้หน้าตี้นี้จักจ๋าเถิง โดยก๋านยังกำกาดำโปธิสัตว์เจ้า อันพรากแม่เจ้ามาต๋าไหลไปต๋ามนาวา ลอยล่องเป๋วน้ำต้อง ตะตวยลมเป๋นตุ๊กข์ขมใจ๋หอย เกิดเถิงยังยอดซอยมารดา ปอน้ำต๋ายัวปังไหลหลั่ง สะอื้นกัดกั้งอกยินวิตกหาแม่เจ้า ก็มาฮ้องไห้ผุนวอนว่า นเรนทรต๋นแม่เจ้าละลูกเต้าไปไหน บ่อาลัยข้าคอยมาละลูกน้อยอยู่ก๋างวัง อโห วะตะโอยหนอ เป๋นตุ๊กขังแต๊แลแม่เจ้า บัดนี้ต๋นแม่เจ้ามาอยู่ตี้ตางใดจา มาละลูกบุตตาไปไหน บ่อาลัยข้าคอยมาละลูกน้อยอยู่ก๋างวัง อโห วะตะโอยหนอ เป๋นตุ๊กแต๊แลแม่เจ้า บัดนี้แม่เจ้าอยู่ตางใดจา หรือว่าพระมารดาขึ้นฝั่งแล้ว หรือว่าแม่แก้วจ๋มอยู่ในฮ่องกู้แม่น้ำใหญ่ ฝูงปลาไล่กิ๋นแม่มังกรแผ่กั้นกาบ มาเอาแม่ไปกิ๋นก๋างฟองแม่น้ำกาบ เคี้ยวย่ำกิ๋นเสียตุ๊กหลายปางเต สามคาบแล้ว บัดนี้ได้พรากแม่แก้วมาตา ต๋นข้าน้อยบุตตาจักได้คนใดมา เป๋นตี้เปิ้งได้ จักหมองหม่นไหม้บ่หมายลา จักหว่ายนาไปหาคนใดเล่าจา อันจักมาเหมือนแม่ข้า หน่อโปธาก็ฮ้องร่ำไห้ตุ๊กหมาดไหม้ ปุนวอนไปรอดเถิงนครปาราณสี ต้องเตศเข้าสู่เขตนครใจ๋ อัศจรรย์ใจ๋บ่น้อย พระยอดซอยปันเววน แล่นไปเลลนริมฝั่งข้างสวนอุทยานดอกไม้ โดยเร็วไวบ่สังกา เจ้าก้อยจากนาวาเรือแปไปสู่ฝั่ง ในวันนั้นก็ไปรอด ยังจอดริมฝั่งกงกา สังวิภาคแบ่งเป๋นผู้เก๊า อันท่องถ้วนสองนิยายเก่ากี้โบราณ ยังแถมยาวนานบ่น้อย จุ่งปากั๋นอดก้อยฟังไป ผู้เก๊าถ้วนสอง จะเต้านี้ก็จักป่งวางลงนี้จะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุยัง กำกาดดำผูกถ้วนนึ่ง ฮ้องถ้วนสอง ก็บังคมสมเร็จเสด็จ เฮาต้านตังหลายก็ได้ยินพระธรรมเตสนาในเรื่องกำกาดำ ผูกถ้วนนึ่ง ฮ้องถ้วนสอง ก็จบลงไป รายก๋านเสียงธรรมแสงอรุณในเจ๊าวันตี้ 26 ในวันนี้ ก็ได้นำเอาเนื้อหาสาระของพระธรรมเตสนามาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็ขออนุโมทนาขอบคุณกับครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้ได้ยินได้ฟัง ฮับฟังรายก๋านนี้ยังวัดยังวา ยังปี้น้องศรัทธาก็ฟังยังบ้านยังจอง เป๋นตี้บัวระมวลในผูกถ้วนนึ่ง ฮ้องถ้วนสอง ก็พระธรรมเตสนาตังหลายเนี่ย เป๋นนิยายค่าวธรรม เป๋นนิยายค่าวธรรม ตี้บัณฑิตนักปราชญ์เจ้าตังหลายได้ปากั๋นก๊อนไก๊ เอามาเป๋นทำนองร้อยแก้ว หื้อเฮาต้านตังหลายได้ยินได้ฟัง ในพระธรรมเตสนาในแต่ละเรื่อง แต่ละผูก แต่ละกัป ตี้เปิ้นก๊อนไก๊ ก็จะประกอบไปโดยผู้ตี้เป๋นปุคคลาธิฐาน เป๋นพระเอก เป๋นนางเอก เป๋นป้อพระเอก แม่พระเอก เป๋นป ป้อนางเอก เป๋นแม่นางเอก แล้วก็ตี้แน่ๆ ก็มีตั๋วโกง ตั๋วโกง อย่างพระธรรมเตสนาผูกเนี่ย นางมเหสีน้อย มเหสีผู้ถ้วนสอง ร่วมมือกั๋นกับป้อแห่งต๋นอันเป๋นเสนาอำมาตย์ผู้เก๊า ก็ปากั๋นค้ำเตวี อันเป๋น บ้านเฮาฮ้องว่าเป๋นเมียเก๊า ค้ำกั๋น ค้ำจ๋นไปเถิงลูกเต้า ก็โดยวิบากกรรมของคนถูกค้ำ แล้วก็ของคนตี้ค้ำ เพราะหยังเถิงว่าอั้น ก็เพราะว่าคนค้ำกับคนถูกค้ำเนี่ย มันจะมาตวยกั๋น ถ้าบ่มีคนค้ำ ก็บ่มีคนถูกค้ำ ถ้าบ่มีคนถูกค้ำ แล้วจะเอาคนค้ำมาจากไหน มันต้องมีจ้วยกั๋น จ้วยกั๋น จ้วยกั๋นสร้างยังกรรมตังหลายเหล่านั้น ว่าหื้อมัน เปิ้นฮ้องหยัง หื้อมันสมเหตุสมผล สมเหตุสมผล ว่า เอ มีคนจะนี้ก็ต้องมีคนจะนี้มาค้ำกั๋น ค้ำกั๋นอยู่ใจ้ๆ ทีนี้ในก๋านค้ำตังหลายเหล่านั้น มันก็มีเหตุ มีปัจจัยตี้จะต้องค้ำกั๋นอยู่ใจ้ๆ ถ้าบ่อั้นมันจะดำเนินไปบ่ม่วน มันจะต้องคนค้ำ มันเหมือนกับไป คนเฒ่าแต่ก่อนไปผ่ออี่เกีย เปิ้นต๋ำหมากกิ๋นเนี่ย บ่ากองตั๋วโกงค้ำนางเอก ต๋ำหมากกิ๋นอยู่ดี เอาบอกขว้านหมากขว้าง ขว้างตั๋วโกง เอ๊ะ มันจั่งมีป้อมีแม่วะไอ้น่ะ เอาโขดหื้อตั๋วโกง เอาขว้าง เอาขว้าง ขว้างตั๋วโกง ลืมไปว่าตั๋วนั้นก่ำลังต๋ำหมากกิ๋นอยู่ เลยบ่ได้กิ๋นสักกำ เพราะฉะนั้น เมื่อบัณฑิตนักปราชญ์ตังหลายก้อนใก้ยังเนื้อหาสาระของพระธรรมเตสนาต่างๆ เนี่ย มาหื้อเฮาต้านตังหลายได้ยินได้ฟังเป๋นทำนองร้อยแก้ว ตุ๊เจ้าบางต๋นตี้ฮู้หลักในก๋านเตสน์ ขึ้นขึ้นลงลง ตั๊ดใดขึ้นตั๊ดใด สามตั๋วเหลียว เจ็ดตั๋วเตียวเนี่ย ก็ฟังเสียงเปิ้นก็ดีหน้อย ก็ฟังม่วน แต่ทีนี้ว่า ถ้าสามตั๋วเหลียวก็บ่ได้ เจ็ดตั๋วเตียวก็บ่ได้ เอ อันนี้นี่จะฟังบ่ม่วน เตสน์ธรรมก็ด้นๆ หนๆ บ่จั๊บบ่แม่น คนเฒ่าบ่าเก่าอะ ย้ำกำบ่ต๋าย ก็หาได้ยากในปัจจุบันเนี่ย ตุ๊เจ้าตี้จะเตสน์ธรรม สามเณรตี้จะเตสน์ธรรม ย้ำเอาจ๋นตั๋วต๋ายเนี่ย หาได้ยาก เพราะบุคคลเหล่านี้จะต้องเฮียนตั๋วเมือง ฮู้ตั๋วเมืองมาก่อน เพราะตั๋วเมืองนั้นมันมีตั๋วหนักตั๋วเบา อย่างกะ กะ แล้วก็กะ ขะ แล้วก็ขะ งะ แล้วก็งะ มันจะมีตั๋วเสียงสูงเสียงต่ำ แต่ว่าตั๋วภาษาไทยเฮาต้านตังหลายเนี่ย มันบ่มีตั๋วสูง มันบ่มีตั๋วต่ำ มันเอาไม้เอก ไม้โท ไม้ตรี ไม้จัตวาเข้าไปผสม พอเข้าไปผสมแล้ว คนรุ่นใหม่นี่เฮียนมาจาใด เฮียนมาเจื้อใด เขาก็จะเอาจาอั้นน่ะ ว่าจาอั้นน่ะ มันจึงทำหื้ออรรถรสของพระธรรมเตสนานั้นเปลี่ยนไป อย่างกัณฑ์ว่า เขาก็จะอู้ว่ากัณฑ์ว่า อย่างนี้เป๋นต้น ดังนั้นหาได้ยากตี้ตุ๊เจ้าพระเณรในสมัยนี้จะเตสน์จั๊บเตสน์แม่น ฟังแล้วม่วน ได้อรรถรสนี่นะ ถ้าบ่อั้นก็จะฟังหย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 ง อย่างเฮาต้านตังหลาย หาบเปียดหาบก๋วย บ่มีหยังอยู่ในหั้นสักอย่างนี่นะ แม้แต่งิ้วบ่ดายก็มีนะ พอหาบไปแล้วมันปิ๋ว ปิ๋วหย่งปิ๋วยั่ง ปิ๋วหย่งปิ๋วยั่ง ก๋านเตสน์ธรรมของคนเฮาตังหลายก็เหมือนกั๋น จะไปเจื้ออั้น เพราะฉะนั้นมันฟังแล้วบางเตื้อก็ม่วน ฟังต๋นนี้ ธรรมผูกเดียวกั๋นเนี่ย มันใยว่าบ่ม่วน ก็เพราะว่า ต๋นนี้เตสน์ยังม่วน ต๋นนี้เตสน์ยังบ่ม่วน เพราะนึ่ง เพราะเสียง เสียงของคนเตสน์ สอง คนเตสน์ได้ฮับก๋านสั่งสอน สั่งสอนมา สั่งสอนมาจาใดก็จะไปเจื้ออั้น ดังนั้นก็ก๋านฟังพระธรรมเตสนาเนี่ย เฮาต้องฟังเอาแก่นเอาสารมัน ถ้าเฮาไปติดในเสียง ไปติดในรูป ไปติดในอะหยังต่างๆ ของคนเตสน์เนี่ย เฮาจะบ่ปอได้เนื้อหาสาระ ได้เนื้อหาสาระของพระธรรมเตสนาในผูกนั้นๆ ได้นักสักเต้าใด ดังนั้นก๋านเตสน์ธรรม ก๋านฟังธรรมเนี่ย มันต้องประกอบไปด้วยกั๋นหลายอย่าง เมื่อมีคนเตสน์ก็จะต้องมีคนฟัง ถ้ามีก้าคนฟัง บ่มีคนเตสน์ แล้วคนฟังจะฟังจากไหน แหมอย่างนึ่ง มีก้าคนเตสน์แล้วบ่มีคนฟัง แล้วคนเตสน์จะเตสน์หื้อใผฟัง มันต้องประกอบด้วยกั๋นเจื้ออี้ ดังนั้น เฮาต้านตังหลายเนี่ยถือว่าเกิดมาปบธรรมะ เกิดมาปบกำสั่งสอนของพระพุทธเจ้าเนี่ย มันโจคดีตี้สุดละ เพราะสี่สิ่งตี้หายากในโลกเนี่ย เฮานี่ได้มาปะ หมู่เฮานี่นะ บ่ใจ้ก้าเฮานี่ต๋นเดียวนะ หมู่เฮาต้านตังหลายตี้ฟังเนี่ย เกิดมาในโลกเนี่ย มาปะตึงสามอย่างก่อน อันตี้นึ่งคือว่าก๋านเกิดมาเป๋นคนในโลกเนี่ย มันยาก ยากตี้สุด คนเฒ่าบ่าเก่าเนี่ย บัณฑิตนักปราชญ์ตังหลายเนี่ย เปิ้นบอกว่าเอาตัดไม้ซางมาสองเล่ม สุดเก๊าสุดป๋าย แล้วเอามาไขว่กั๋น แป๋งฮูครึ่งก๋างหั้น แป๋งฮูครึ่งก๋างหั้น ในฮูนั้นน่ะ หื้อได้ประมาณว่า 2 นิ้ว ฮูครึ่งก๋างนั้น 2 นิ้ว แล้วเอาไม้มากะลัดกะแล่ง ไม้ซางตึงสองเล่มนั้น หื้อมันเป๋นเลขกากบาท กากบาท เอาฮูมาตัดมาซื่อกั๋น แล้วเอาไปจ้งลงน้ำมหาสมุทร มันมีเต่าอยู่ในมหาสมุทรนั้นตั๋วนึ่ง ปันปี๋ไหน มันจะออกมาหายใจ๋บนน้ำเตื้อนึ่ง ตราบใดตี้เต่าตั๋วนั้นน่ะ เอาคอมาสุบไม้ซางสองเล่มตี้เอาไขว่สุมกั๋นน่ะ เจาะฮูไว้ครึ่งก๋าง 2 นิ้วน่ะ ตราบใดตี้เต่าตั๋วนั้นน่ะ แมนขึ้นมาจากน้ำ เอาหัวแมนมาเปื้อจะหายใจ๋ แล้วก็เอาหัวไปสุบใส่ฮู 2 นิ้วตี้ว่าตะเกียะ คนเฮาต้านตังหลายก็จะได้เกิดเมื่ออั้นเนี่ยคนนึ่งเนาะ แสดงว่ามันยากขนาดนั้นต้านตังหลาย เพราะฉะนั้นบัณฑิตนักปราชญ์จึงบอกว่า ก๋านเกิดมาเป๋นมนุษย์เนี่ยยาก ประก๋านตี้นึ่ง อันตี้สอง ประก๋านตี้สองคือเกิดมาเป๋นมนุษย์แล้ว มีอายุมั่นยืนยาว อย่างเฮาต้านตังหลายเนี่ย 50 60 70 80 มีอายุมั่นยืนยาวเนี่ย หาได้ยากประก๋านตี้สอง เพราะว่ากรรมมันจั่งมาตัดรอนเฮาต้านตังหลาย บางคนได้สุมาเต๊อะ ปี๋ 2 ปี๋ ตี้สุดแล้วบางคนเนี่ย ก่ำลังป๊นตี๋นสิ้นแม่มา ต๋ายไปเหียก็มี ถ้าเป๋นสมัยบ่าเดี่ยวก็ ก่ำลังดึงเอาหัวออกมาจากต๊องแม่ด้วยก๋านผ่าตัด พอตี๋นป๊นจากต๊องแม่เมื่อใดก็บ่มีละ เสี้ยงจีวิตไปเหียเมื่ออั้น แต่ว่าเฮาต้านตังหลายโจคดีเกิดมาเนี่ย ถึงแม้ว่าเป๋นผู้ป่วยติดเตียงก็ต๋าม เป๋นคนติดบ้านก็ต๋าม เป๋นคนติดเปื้อนก็ต๋าม ก็จื้อว่ายังโจคดีอยู่ตี้ได้มีอายุมั่นยืนยาว ถึงแม้ว่าร่างก๋ายบ่เอื้ออำนวยก็ต๋าม ก็ถือว่าเฮาต้านตังหลายเนี่ยมีอายุมั่นยืนยาวมาจ๋นเถิงบ่าเดี่ยวเนี่ย ต้านตังหลายตี้ฮับฟังเนี่ย ตั้งแต่ 90 ป๋ายลงมาเนี่ย จ๋นเถิง 50-60 เนี่ย ถือว่าเป๋นบุญของเฮาต้านตังหลาย ตี้ยังมีจีวิตอยู่ เพราะว่าก๋านดำรงจีวิตของคนเฮาตังหลาย บ่าเดี่ยวเนี้ย ในยุคปัจจุบันเนี่ย บางคนก็จะต้องเปิ้งหมอเต๊าต๋าย กำเดียวก็นัดไป กำเดียวก็นัดไป ไปเถิงก็เอานั่นเอานี่เข้าจุเข้าจ้ำเต๋มหน้าอกพ่อง ก๋างหลังพ่อง เอามือมาเคาะตังก๋างหลังพ่อง เอายาหื้อเมือกิ๋น เมือบ้านเมือจองหั้นละ โอ้ ได้ยามาแต่ละครั้ง ปัดโธ ธัมโม สังโฆ ปอจะเอามาตั้งเปิดคลินิก เปิดร้านขายยาคนเดียวได้อะ เพราะมันนักเกินล้ำไป ได้ยามานักเกินล้ำไป ดังนั้นจะอยู่หื้อมีอายุมั่นยืนยาวอย่างเฮาต้านตังหลายเนี่ย เป๋นเรื่องตี้ยาก ด้วย เป๋นประก๋านตี้สอง ประก๋านตี้สามก็คือว่า เกิดมาปบวรพุทธศาสนาอย่างเฮาต้านตังหลายเนี่ย เกิดมาปะมาปบกำสั่งสอนของพระพุทธเจ้าเนี่ย โอ้ บ่ฮ้ายบ่ดี ใผบ่ได้มาปะนะ หมู่ตี้เสี้ยงอายุไปก่อนเฮาเนี่ย เจ้นพระพุทธเจ้า พระโคตมะเจ้าจะมาเกิดเนี่ย ยังถือว่าบ่เป๋นผู้ตี้โจคดีเตื้อ เกิดมาบ่ได้ปะกำสั่งสอนของพระจินวรสัมมาสัมพุทธเจ้าสักกำ เฮาต้านตังหลายตี้ฟังอยู่เนี่ย ถือว่าเป๋นผู้มีบุญ มีบุญ มาเกิดมาปะมาปบวรพุทธศาสนา บางคนนี่ก็บุญนักบุญหนา ตื่นตั้งเมื่อตี 2 ฟังตุ๊ลุงยองตั้งแต่ตี 3 ฟังอาจ๋ารย์รัตนสิริตั้งแต่ตี 3 มาละ ฟังนั่นฟังนี่ฟังธรรม โอ้ อาตมาเขานี่ยังบ่ปอมีบุญนักนะ บ่ได้ฟัง บางต๋น บางต๋นนี่ยังบ่ฮู้จักกั๋นเสี้ยง บางต๋นฮู้จักกั๋นจะดี แต่บ่มีโอกาสตี้จะฟังเปิ้นเตสน์สักเตื้อ เพราะว่ามันคนละเวลา ต๋นนั้นเตสน์เวลานั้น ต๋นนั้นเตสน์เวลานั้น ในช่วงเวลาตี้เปิ้นเตสน์เปิ้นออกอากาศนะ เฮาซ้ำบ่ได้เปิดวิทยุฟังสักกำ ปี้น้องศรัทธาบางผู้บางต้านยังถือว่าอันโจคดีนะ ตี้ได้ยินได้ฟังเนี่ย ตี้ได้ยินได้ฟัง ฟังกู้ต๋นกู้องค์ เนี่ย เกิดมาปบกำสั่งสอนของพระพุทธเจ้าเนี่ย ถือว่าเป๋นบุญประก๋านตี้สาม ใผคนใดได้มาเกิดฮ่วมศาสนาพระพุทธเจ้าครับ ก็เป๋นบุญอันตี้สี่ อันนี้ข้อนี้เฮาต้านตังหลาย ตี้ฟังอยู่นี่นะ บ่ได้สักคนนี่ ตี้ว่าบ่ได้สักคนก็เพราะอะหยัง เพราะว่าเฮาต้านตังหลายเนี่ย บ่ได้เกิดมาปบพระพุทธเจ้า พระพุทธเจ้าเกิดก่อนเฮาต้านตังหลาย เมื่อ 2560 กว่าๆ ปี๋มาละ บ่ตันสักกำ แล้วเปิ้นตั้งศาสนาไว้ 5,000 พระวรรษา แหม 2,000 ป๋ายก่อน กว่าจะได้มีพระพุทธเจ้ามาเกิดแหมต๋น พระอริยะเมตไตรยตี้จะมาเกิด บางพ่องว่าพระอริยะเมตไตรยก็มาเกิดนะ แต่เกิดตี้ไหน มัวแต่จะมาตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าเนี่ย แหม 2,400 กว่าปี๋ก่อน พระพุทธเจ้าตั้งศาสนาไว้ 5,000 พระวรรษา บางพ่องก็มักปากั๋นมักกั๋ว ว่าศาสนาเฮาเนี่ยจะล่มจ๋ม ศาสนาจะเป๋นอย่างนั้น ศาสนาจะเป๋นอย่างนี้ ถ้าเฮาเจื้อในพระพุทธเจ้านะ เปิ้นพยากรณ์ เปิ้นตั้งศาสนา เปิ้นตั้งสัจจะอธิษฐานไว้แล้ว ว่าศาสนาจะตั้งอยู่ได้ 5,000 พระวรรษาก่อน เพราะฉะนั้นเฮาต้านตังหลายบ่ต้องไปห่วงอะ ศาสนาพุทธมันก็ตึงบ่ล่มบ่จ๋มไปตี้ไหน เพราะมันบ่เถิง 5,000 วรรษา แต่ถ้าเฮาเจื้อพระพุทธเจ้านะ อาตมาภาพนี่ ถ้าเวลาใผมาอู้เรื่องนั้นเรื่องนี้นี่ ก็มักจะเอาอย่างเงี้ย กำตี้พระพุทธเจ้าตรัสไว้เนี่ย ตั้งศาสนาไว้ 5,000 พระวรรษา บ่ต้องไปห่วงไปหยังอะ มันตึงจะอยู่ของมันได้อย่างเอี้ย ตี้สุด ถ้ามันเอากั๋นแก่ๆ มา หมายถึงว่าลบราฆ่าฟันแก่ๆ มา มันก็จะมีผญาธรรม กำว่าผญาธรรมในตี้นี้ คนตี้มีอำนาจวาสนาน่ะ จักมายุติเรื่องราวต่างๆ เหีย มันก็เหมือนกับมีศาลมาตัดสินคดีความนั่นๆ นี่ๆ เหมือนในปัจจุบันเนี่ย ใผบ่ต้องไปห่วงว่ามันจะอย่างอั้น มันจะอย่างอี้ บ่ถ้าไปกังวล กังวลอย่างเดียวว่า วันพูกเฮาจะเอาหยังมากิ๋น เมื่อฮู้แล้วว่าวันพูกจะเอาหยังมากิ๋น วันนี้ยังมีกิ๋นอยู่หรอ นี่จะเอาหยังมากิ๋นวันพูก เข้าใจ๋เซาะ เซาะหาเหีย เซาะหาหื้อได้ว่าจะเอาหยังมากิ๋น จะเอาหยังมาใจ๊มาสอย แล้วจะเยียะจาใดกับลูกกับเต้าตี้จะฮ่ำจะเฮียน หรือหมู่ตี้จะอยู่ตวยเฮาต้านตังหลายเนี่ย จะต้องอยู่กั๋นไปแหมเมินอยู่ เฮาจะเยียะจาใด จะหาวิธีจาใด ตี้จะทำในสิ่งตังหลายเหล่าเนี้ย ว่าหื้อมันครบถ้วน ครบถ้วนกระบวนก๋านตี้เฮาได้ฮู้ได้ฮ่ำได้เฮียนมา ก็หื้อต้านตังหลายได้ปากั๋นพิจารณาเน่อ แล้วก็วันนี้บ่เปิดโอกาสหื้อใผโทรเข้าหาเตื้อเน่อ ตะกี้มีสองสายตี้โทรมาหา ก็จ๋ำเป๋นจะต้องกดออกไปก่อน เพราะว่าบ่ได้เปิดโอกาสหื้อต้านตังหลายได้โทรมาอู้มาจ๋าเตื้อ เพราะว่าจะใจ๊เวลาในส่วนเนี้ย เอาเนื้อหาสาระหื้อต้านตังหลายได้ยินได้ฟัง โอ้ เหลียวผ่อนาฬิกา บ่าเดี่ยวนี้ตี 5 กับ 5 โมง 51 นาทีละ เหลือเวลาแถมน้อยเดียว ตะกี้อาตมาภาพเข้ารายก๋านเลยเวลาเปิ้นมา ก็จะหยุดเวลาตี้เอาเลยเปิ้นมาเนี่ย 7-8 นาทีเนี่ย คืนหื้อตางสถานี ต้านผู้อำนวยก๋านก็จะเอาไปดำเนินก๋านในส่วนตี้เกี่ยวข้องต่อไปแถม วันนี้ก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ ปี้น้องศรัทธาตายกตายิกาไปก่อนเนาะ ขอหื้อต้านตังหลายมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตานในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง